गौरवाणी सत्यभाजक संबंधी सत्य दुख विनाशिनी सुखदेव मकदे गंगे गंगे च परिमागति। हरे कृष्ण। गंगा माँ की जय। ये बसंत पंचमी स्नान का तैयारी चल रहा है। बसंत पंचमी स्नान शुरू हो गए 3 दिन धरे चलবে 1 तारीख 2 तारीख 3 तारीख আমরা 1 तारीख आज के स्नान করছি। আসুন বসন্ত পঞ্চমী স্নান যে যেখানে থাকে হ্যাঁ একটু মাথা নিচু করে জল দিয়ে হ্যাঁ আজকে 1 তারিখের স্নান হরি বল। হ্যাঁ সবার হয়ে একটু ডুবে নি দেখি সবার হয়ে একটু ডুবে নি দেখেন সবার ফুল সহ জল বাহ কি সুন্দর ফুল দেখেন কত আসুন সবাই একবার ডুবে सत्यभाजक संबंधी सत्य दुख विनाशिनी सुखदेव मकदे गंगे गंगे च परिमागति। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवासादि गौर भक्तवृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे। এখানে সবাই স্নান করছে বাচ্চা বুড়ো যুবক যুবতী পাখিরাও এসছে স্নান করতে। পাখিরা স্নান করছে সবাই স্নান করছে। তো সঙ্গে থাকেন ডেইলি স্নান করাবো আপনাদের। সবার জন্য প্রার্থনা করি যে যেখানে থাকুন আনন্দে থাকুন সুখে থাকুন কৃষ্ণ ভক্তিতে যুক্ত থাকুন। হরি বল।